ఎక్కువ ఒక సంబంధం రావాలనుకుంటే మీరు ఎన్ని రోజులు టైం తీసుకుంటారండి? పెళ్లి అనేది ఇల్లు అనేది చిన్న ఎడ్జి లక్కుతో సెట్ అయి ఉంటుందమ్మా. అందం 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 మగపిల్లల దగ్గర ఇది నడుస్తుందమ్మా. ఈ అందముని ఏం చేసుకుంటారో కూడా తెలియదు. 27 నుంచి 35 వరకేనండి. 35 దాటితే స్పెర్మ్ కౌంట్ కూడా తగ్గిపోద్దండి అని చెప్పారు. మా టైంలో 24 ఏళ్ళప్పుడు, మా ఫాదర్ టైంలో 20 ఏళ్ళప్పుడు పెళ్ళిళ్ళు అయ్యారు. ఇవాళ 30 ఏళ్ళు దాటిపోతున్నాయి. ఎందుకు దాడుతున్నాయి? ఈ జీవితంలో చిన్న మిస్టేక్ చేస్తే డైవర్స్కి వెళ్ళిపోతున్నారు. కేవలం గర్ల్ ఫ్రెండ్ ఉందని. ఇప్పుడు దీనిలో తప్పెవరు చెప్పమ్మా? నిజం చెప్పిన ఆడిదా? ఆ నిజం యాక్సెప్ట్ చేయని ఈ అమ్మాయిదా? ఒక్క మ్యారేజ్ బ్యూరోస్ దగ్గరే క్యాస్ట్ గురించి బయటపడతారు. ఎంత టోల్డ్ అయినా కూడా క్యాస్ట్ గురించి వస్తున్నారు.